สบายดีเด้อ สบายดีพี่น้องเอฟซีเบิดสุผู้สุคนเนาะ พ้อกันคือเก่าคือเดิมพี่น้องเอ้ย กับช่องแม่บุญมาบ้านเฮาเนาะ พ้อกันในตอนเช้ามื้อนี้พี่น้องเอ้ย ฝนตกรินแจ๊ดแจ๊ดอยู่พี่น้องเอ้ย ฝนตกรินเบิดคืนเมื่อคืนนี่เนาะ ฝนนี่ก็ได้ตกตั้งแต่เดือนนี้ออกมาพี่น้อง จนวันที่ 15 เลย ยังตกคือเก่า กะโพดว่าฝนบัดตกก็ตกแบบส่ำกันกับแดด คือเพิ่นว่าแหละพี่น้องเอ้ยเนาะ ในตอนเช้ามื้อนี้พี่น้องเอ้ย ผู้ป้าข่อยลาวกะเกียมไปนา ลาวกะเกียมไปนา หลานลาวนอนนามื้อคืนนี่ มื้อคืนนี่ลาวมาเฮือน มื้อคืนนี่เปลี่ยนกันนอน มื้อนี้คิดว่าอยากออกไปข้างนอกพี่น้องเอ้ย ป้าลาวออกไปนาแล้วก็สิให้หลานเข้ามาเฮือน เฟืองเขายังหลายอยู่เลยเนาะป้า หลายอยู่ เฟืองห้องนั่นทันได้ต้องเนาะ เออ ไคอยู่ดอก คันมีเฟืองนั่นงัวควายก็ไคแน่ เออ เกี่ยวก็บ่หลาย หญ้าก็ได้ หนักเติบแน่ได้ป้าข่อยปีนี้ เพราะว่าพ่อโชคชัยลาว แต่เก่าป้าลาวก็บ่ได้ค่อยว่าได้เกี่ยวหญ้านะ มีแต่พ่อโชคชัยลาวตัด แล้วก็ป้าลาวก็ไปฮุบใส่กระสอบซอย ปีนี้ก็สิหนักแน่ คันมื้อใดนะก็มีแต่ให้หลานเดี๋ยวไปตัดนำ ตอนนี้ลาวช่วยเขานะ เบิ่งแน่พี่น้องเอ้ยนะ สิแหละ เฮือนเฮาก็สิฮกแน่เด้อพี่น้องเอ้ย จักหน่อย นี่จักแม่นหยังเป็นหยังบ่ดุ้งปุ้งป้วยพี่น้องเอ้ย ป้าลาวก็สิเกียมไปนา มีจักถงหยังคือบ่เอาออกไปนาป้าบ่ เพิ่นบ่ได้เอาไปแล้วถง กระเป๋าเท่มาได้ เอาไปแล้วนี่ ไม่ไปเมี้ยนไปใส่อันบัด เอ้า ขนมนี่นะ เอาไปนี่ต้อนนิชานี่ เออ มา หลานก็มาต้อนขนม กินขนม โชคชัยบัด ขนมแม่เฒ่าบ่มา ว่าบ่มีไผเมือนำว่ะ โชคชัยบ่ได้ไปนา ไผเมือดอก บ่ ไม่ อันนี้ก็จักแม่นหยังเอ้ย จักถงเครื่องเก่าแหละ เอาไปปะไอ้นา จักแม่นหยังเป็นหยัง บ่มีออกไป ก็แต่ม้างเฮือนได้โล เฮือนก็ ก็ฮกเลยเนาะ เป็นหยังเป็นหยังเบิดนี่พี่น้องเอ้ย ลุงปุ้งปุ๊ด มีหยังแค่ส่งเสื้อไผ ส่งเสื้อเจ้าบ่ เอาออกมา ฮะ ได้นะ พี่น้องเอ้ยเนาะ ป้าลาวก็สิออกนา ลาวก็ได้ เป็นจั่งใดเด้พ่อใหญ่ อันนั้นเนาะ โอ้ ออกมาเลย สวัสดี สบายดี เป็นแนวใดมื้อนี้ มื้อที่สองมาอยู่บ้าน ก็ ฮะ ไข้ดีขึ้นเรื่อยๆอะ ดีขึ้นเรื่อยๆ เออ ดีขึ้นเรื่อยๆเด้ นอนเปรย์ก่อน หมู่คู่มาเล่นนำพี่น้องเอ้ย เอ้ยน้องเขามาเล่นนำกลางคืนกลางหยังก็ได้ ฮกแน่จักหน่อยผู้ชม เอาเตียงไปปูทั้งนั้นมาตะกี้ ต้องเตียมา ก็ดีขึ้นอยู่ ดีขึ้นอยู่ บ่ได้เจ็บบ่ได้เคืองหยังบ่ บ่ เออ อยู่ซื่อก็บ่ได้เจ็บบ่ได้เคืองแล้ว เอาจะไปอ่นก็วินหัวเด้ ข่อยผู้เบิ่งเพิ่นได้วิน แบบว่ามันก็เคืองเล็กน้อยแน่เนาะ มื้อนี้มื้อที่ 5 ได้ที่ว่าเพิ่นผ่าตัด วันที่เท่าไหร่ครับมัน นี่วันที่ 15 วันที่ 15 คือวันที่ 10 คือ 5 มื้อ มื้อ เพราะว่าเฮาผ่ามื้อวันที่ 10 แม่นบ่ แม่นอยู่ แม่นบ่ วันที่ 10 บ่ บ่แม่น อันเด้ขนมน้ำกระต่า ขนมได้ผ่าเปีย นี่ๆๆ นำนี่ นี่ๆ นี่ ตอนแห้งเอาเกือบเจ็บนะ เอาแน่เข่านะ ข้าวแห้ง ไปเลยป้าก็ เออ ไปแล้วเนาะ เพื่อไปนา นึ่งข้าวนึ่งหยังให้เตรียมมาข้าวไว้ให้อยู่นะ คือบ่เอาไปแต่เฮือน นี่ เห็นซะ ปูสาดเอ้ยน้องมาโลด เข้าไปนอนก่อน เขาไปว่า เอ้ยน้องมันสิว่าบ่เบิ่งมันแล้ว อาการก็ดีขึ้นหลายแล้วเนาะ เออ ดีขึ้นหลายแล้ว มื้อนี้วันที่ 15 ล้างแผลอีกมื้อนี้ บ่ได้เคือง บ่ได้เข่ง บ่ได้หยังบ่ แบบก็เข่งอยู่ติ เออ มันก็เข่งอยู่ มันเข่งนิดหน่อยแหละ แต่มันก็ดีก็เซาไปได้เนาะ เออ ค่อยดีค่อยเซาไป นมอันหมอเพิ่นเอาให้กิน เจ้าก็กินอยู่บ่ กินกล่องหนึ่งวัน เออ แซ่บอยู่บ่ มันก็บ่แซ่บแล้ว มันเป็นนมจืดเนาะ เออ มันเป็นนมจืด มันหวานนิดนึง เออ เพิ่นให้กินเด้ หมอเพิ่นเอาให้ ได้แล้ว เฮ้ยนะ จัดช่างเป็น อยู่หน้าบ้านหน้าเฮือนพี่น้องเอ้ย กับครึ้มฟ้าครึ้มฝนเนาะ ได้กับนี่พี่น้อง ฝนตกบ่มื้อนี้ เป็นจั่งใดเด้เนาะ เมื่อคืนนี่รินอยู่เบิดคืน เมื่อคืนนี่รินอยู่เบิดคืนพี่น้องเอ้ย ไคแน่พี่น้อง หลังจากที่เฮาผ่าตัดสำเร็จเสร็จสิ้นก็อาการลาวก็ดีขึ้นไว มื้อนี้เป็นมื้อที่ห้าเริ่มออกมา เฮาเริ่มต้นพาลาวไปผ่าในมื้อวันที่ 10 เนาะ โอ้ เออ ต้องหาเลาะได้พุ้นนะ โอ้ แล้วข่อยสินั่นเดี๋ยวเจ้าจะไปดึงในประตูนักช้ำ โอ้ ย่างออกกำลังกาย ออกกำลังกาย ออกกำลังกาย เด้อ แต่เช้าแต่เช้าดีดอกอันนี้พุ้นนะ ยังเจ็บบ่ฮูดังอะนะ เออ ก็มันตกเกล็ดเนาะ มันแตกมันหยังนี่แหละ ดังบ่อนที่ว่าเพิ่นแหย่ขึ้นแหย่เข้านะพี่น้อง สาย แหย่เข้า เพิ่นแหย่เอาสายใส่ แต่ว่านี่แหละพี่น้องเอ้ย เจ็บเป็นเอ็นอุ่นไข้ดอก ดีเซาแล้วบาดนี้ บ่ให้พบบ่ให้พ้อพี่น้องเอ้ย จังใด๋ ตอนนี้ละสิลวกไข่แล้วว่าหมอเพิ่นแนะนำว่าให้กินข้าวต้ม แล้วก็กับไข่ลวก ลวกประมาณนั้น 8 นาทีเพิ่นว่าเนาะ ทั้งพ่อทั้งแม่ทั้งเอื้อยอ้าย เพิ่นก็แนะนำมา เบิ่งเด้อ อย่าไปกินแนวมันผิดได้ มันเป็นมาแล้วเอายากได้ ว่าซั่น แม่นเด้พี่น้องเอ้ย คันเป็นมาอีกบัดนี้ยาก เพิ่นก็บอกว่าให้คะลำเนาะ แนวใดที่ว่ามันแข็ง เป็นเผ็ดเค็มบ่ อิหยังบ่ เพิ่นบ่ให้แตะเลยช่วงนี้ หลังจากให้แผลเฮาดี เพิ่นก็ยังบ่กล้าดอก คันคือเฮาก็ได้ บ่กล้ากินแล้วพี่น้องเอ้ยเนาะ อันนี้ก็ขอบคุณทางเอื้อยอ้ายเบิดทุกคน แล้วก็พ่อแม่ทุกคนเนาะ ที่คอยให้คำแนะนำว่าการกินการอยู่ ทางเอื้อยอ้ายเพิ่นก็เป็นห่วง เพิ่นก็โทรมาบอกตลอดเนาะ ทั้งเอื้อยทั้งอ้ายกับทั้งแม่ก็ได้ ทางสาวบุญก็ดีใจที่ว่ามีเอื้อยมีอ้ายมีแม่ ที่คอยเบิ่งแยงเนาะ ยามเฮาเจ็บเป็นเอ็นอุ่น เพิ่นช่วยทุกสิ่งทุกอย่าง สาวบุญก็ได้ ถ้าว่าบ่มีเพิ่น เฮาก็บ่ฮู้ว่าสิเฮ็ดจั่งใด คือทุกคนก็ฮู้ก็เห็นนั่นแหละพี่น้องเอ้ย คือเฮือนซานของเฮานี่ก็ได้ทางเอื้อยอ้ายเพิ่นช่วยมา ตอนนี้ก็ได้เนาะ พี่น้องเอ้ย ถือว่าวิดเคราะห์วิดโศกแล้วพี่น้องเอ้ย วันนี้เบิดโรคเบิดภัยแล้ว บาดนี้ถือว่าการผ่าตัดนี่ถือว่าป๊าดเด้อเนาะ การเจ็บเป็นนี่คือเพิ่นว่าแหละพี่น้อง มันก็เกิดขึ้นกับทุกคน เกิด แก่ เจ็บ ตาย ขึ้นกับทุกคน อาจจะว่าไผเป็นก่อนเป็นหลังเท่านั้น แต่อันนี้ทางเราก็ถือว่าผ่านไปแล้ว การเจ็บเป็นในครั้งนี้ก็ถือว่าใหญ่สุดแหละพี่น้องเอ้ย การผ่าตัดนี่ หมอเพิ่นก็แนะนำว่า ความกินเนาะ การกินการอยู่พี่น้องเอ้ย เพิ่นก็แนะนำดี ท่านหมอเนาะ มีหืดยาเพิ่นก็อาจสิดี สิแลนี่ผ่าตัดมาสามมื้อแล้วก็ย่างได้เนาะ เฮาก็เลยแบบว่าไป แต่ว่าตอนนี้ก็เป็นว่ามื้อที่ห้านี่เริ่มต้นออกมาเช้ามื้อใหม่นี่พี่น้อง มื้อที่ห้า มื้อวานนี่เราก็ยังบ่ได้อันนั่นปานใดล่ะว่า มื้อวานนี่ก็ไปล้างแผลอยู่อนามัยหรือว่าสุขศาลาบ้านเฮา บัดนี้ก็มื้อนี้เนาะ เพิ่นให้ไปล้างอีกอะ มื้อนี้ล้างจนฮอดวันที่ 18 แหละ เพิ่นให้ตัด บัดนี้ให้ตัดไหม เพิ่นบอก ให้ไปตัดอยู่หมอบ้านเฮาก็ได้ เพิ่นว่า หลังจากนั้นวันที่ 26 เนาะ เบิ่งมื้อนี้วันที่ 15 หนึ่ง สอง สาม 15 16 17 18 19 20 21 22 23 24 25 26 นั่นแหละ วันที่ 26 พี่น้องเอ้ย อีก 2 อาทิตย์เนาะ สิได้ข้ามไปอีก หมอเพิ่นนัดไปเช็คเบิ่งอีกว่าเป็นจั่งใด เพิ่นสิแนะนำการกินการอยู่ เพิ่นว่าช่วงนี้เพิ่นให้กินได้แต่ข้าวต้ม หรือว่าข้าวจุก กับไข่ลวก เพิ่นแนะนำมาแนวนี้ มันสิดีไว แผลเฮาสิดีไว เพิ่นว่า คันกินไข่ได้หลายๆ แฮ่งดี เพิ่นว่า เพิ่นแนะนำมาแนวนี้เนาะ เฮาก็กินตามที่เพิ่นบอก ลาวก็กินได้ ลาวก็โอเค ลาวว่า โอเค กินแล้วบ่ได้เฮ็ดเวียก กินได้อยู่ ลาวว่า เพราะว่ากินไข่ลวก แล้วก็เพิ่นบอก เพิ่นแนะนำมาจั่งซี้เนาะ หลังจากว่า ที่ว่ามันอัน แล้วก็วันที่ 26 เพิ่นก็ให้ไปเช็คเบิ่งอีกแหละ เพิ่นสิให้แนะนำการกินการอยู่อีก แล้วก็ไปเบิ่งแผล ไปเช็คเบิ่งว่ามันเป็นจั่งใด มันดีบ่ แผลอยู่ทางในเฮาเนาะ สำคัญที่สุดก็คือการกินยาที่ว่า ยาที่เพิ่นวางมาให้ ที่เพิ่นเอาให้เฮา กินให้มันเบิด เพิ่นบอก จั่งใดก็กินให้เบิด พยายามกินให้เบิด เพราะว่ามันเป็นยาที่ดี ยาปัวบาดปัวแผล ยาต้านเชื้อ เพิ่นว่า กินให้เบิดเด้อ กินเบิดแล้วเพิ่นสิไปเช็คเบิ่งว่าทางในมันดีขึ้นบ่ หรือว่ามันเป็นจั่งใด เพิ่นว่า เพิ่นแนะนำมาเนาะ แล้วก็บ่ให้กินข้าวเหนียว ให้กินข้าวเจ้า คันบ่ได้ต้มก็แม่นหุง เพิ่นบอกหุง แล้วก็เป็นเฮาผัดกิน หรือว่าคั่วกินหมูสับบ่ เพิ่นว่าจั่งซี้เนาะ เพิ่นให้การแนะนำมา แต่ว่าตอนนี้ยังบ่ได้กิน เพิ่นว่าภายใน 10 มื้อหรืออาทิตย์หนึ่งนี่ เพิ่นให้กินแต่ข้าวต้มกับไข่ลวก ตามที่เพิ่นแนะนำมาแนวนี้เนาะ ให้คันกินได้ตัวนี้นะ แผลนี่ดีไว เพิ่นว่า เฮาก็เฮ็ดตามเพิ่นแนะนำมาเนาะ จากเพิ่นมาหั่น ที่เฮามานี่ก็วานนี้เนาะ มาจากหมอสองมื้อนี้ อยู่พุ้นนี่สาม เฮาก็เฮ็ดตามคำแนะนำของเพิ่นนั่นแหละ เพราะว่าเฮาย้านเด้พี่น้อง เฮาย้านเด้ คันว่าเป็นมาแล้ว มันสิปัวยากเด้พี่น้อง เพิ่นบอกว่ามันทะลุแล้ว ถึงเฮาสิผ่าตัดได้ แต่มันก็อาจสิ ถ้าเฮาความกินเฮาบ่โอเค มันก็สามารถกลับคืนได้ เพิ่นว่า ทางหมอเพิ่นว่าแนวนี้ เฮาก็ต้องคลำความกินความอยู่ของเฮา เพิ่นว่า คลำความกินความอยู่ มันจั่งสิดี เพิ่นว่าเนาะ เอา จั่งใดก็ไว้พุ้นแหละพี่น้องเอ้ย ถึงมื้อถึงยาม จั่งสิไปหาเพิ่นอีกเนาะ ก่อนอื่นก็ขอบคุณทางเอื้อยอ้าย เบิดสู่ผู้สู่คน ทั้งพ่อทั้งแม่เนาะ ที่ว่าคอยออกการใช้จ่ายค่าหมอ หรือค่า พืชค่ายาทุกสิ่งทุกอย่างเนาะ ในครั้งนี้ ทางสาวบุญก็ขอบคุณหลายๆเด้อ ขอให้เอื้อยอ้ายอยู่ดีมีแฮง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี คิดสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาทุกสิ่งทุกอย่าง เฮ็ดเวียกการงานอันใดก็ขอให้ประสบผลสำเร็จ สิ่งสำคัญที่สุดก็ขอให้สุขภาพร่างกายแข็งแรง เบิดสู่ผู้สู่คนเด้อ ให้บุญค้ำนำสู่ ให้บุญค้ำนำส่ง ให้สุขกายสบายใจเนาะ ที่ว่ามาช่วยชีวิตของพ่อโชคชัยก็ว่าแม่น ถ้าว่าบ่ได้ทางผู้ใหญ่หรือว่าทางเอื้อยทางอ้ายเนาะ เฮาก็บ่ฮู้สิว่าสิเป็นจั่งใดแหละ ทางพ่อโชคชัยก็ได้ ถือว่าดีใจหลายพี่น้องเอ้ย ทางสาวบุญก็ตั้งแต่ได้ฮู้จักกันกับเพิ่น เพิ่นก็คอยเทคแคร์ คอยดูแล คอยเบิ่งแยงมาโดยตลอดเนาะ สาวบุญก็ขอบคุณหลายๆเด้อเนาะ เอ้า มื้อนี้ก็อยู่หน้าเฮือนหน้าซานนี่แหละพี่น้องเอ้ยเนาะ เดี๋ยวสิเข้าไปอัน เมื่อกี้นี่นึ่งข้าวพี่น้อง นึ่งข้าวแล้วก็ ตอนนี้ลวกไข่ให้ลาว ลาวเบิ่งเองแล้ว ลาวเฮ็ดได้อยู่แล้ววะ เดี๋ยวสิลวกเองดอก แล้วก็ตั้งเวลาไว้ แล้วก็ต้มข้าวเนาะ ต้มข้าวแล้วเฮาล้างให้ลาว แล้วก็ค้างใส่ไฟ แล้วก็คนๆเองลาว คันว่าลาวล้างเองเดี๋ยวลาวก้มลงแล้วมันยังเจ็บฮาวท้องอยู่นะพี่น้องเอ้ย ยังเจ็บฮาวท้องลาวอะ ก็เลยล้างหยังให้ลาวเลย ลาวก็คนได้อยู่ ลาวว่าลาวเฮ็ดได้ ย่างได้ เมื่อกี้นี่ก็พุ้น ย่างมาแต่ทางพุ้น เมื่อกี้นี่ก็ได้ย่างออกกำลังกายพุ้น ย่างมาแต่พุ้น ย่างเลาะต่อหน้าเฮือน แล้วตื่นเช้ามาแล้วก็ออกไปเนาะ เอา คลิปนี้สาวบุญก็ขอบคุณ FC ทุกคนที่คอยให้กำลังใจสาวบุญเด้อเนาะ ขอบคุณหลายๆ คลิปนี้ไปก่อนพี่น้อง พ้อกันคลิปหน้า คลิปนี้สำบายดีเด้อ